హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ హౌస్ వైఫ్ వాయిస్. ఇవాళ మన ఛానల్లో నేను మీకోసం స్ట్రీట్ స్టైల్లో డిఫరెంట్ కైండ్స్ ఆఫ్ దోసని ఎలా తయారు చేస్తారు అన్నది ఈ వీడియోలో చూపించబోతున్నాను. వీడియో కొంచెం లెంత్ ఎక్కువగానే ఉంది, బట్ దోశ వెరైటీస్ కావాలంటే తప్పకుండా లాస్ట్ దాకా దోశ వెరైటీస్ అన్నీ చూసేసి మీకు కనుక నచ్చినట్టయితే ఒక లైక్ చేయండి, అలాగే షేర్ కూడా చేయండి. ఓకే, మరి ఈ దోశ వెరైటీస్ అన్నీ మనకు రెస్టారెంట్లో దొరుకుతాయి, అలాగే స్ట్రీట్ సైడ్లో దొరుకుతాయి. బట్ మనం కూడా ఇంట్లో తయారు చేసుకుంటే ఎలా ఉంటుందో చూసేద్దామా? ఓకే ఫ్రెండ్స్, వీడియో చూసే ముందు ఒక చిన్న రిక్వెస్ట్. ఎవరైతే నా ఛానల్ని ఫస్ట్ టైం చూస్తుంటారో వాళ్ళు ప్లీజ్ సబ్స్క్రైబ్ చేసుకుని నన్ను సపోర్ట్ చేయండి. అలాగే పక్కనే ఒక బెల్ ఐకాన్ కూడా ఉంటుంది, దాన్ని క్లిక్ చేసి ఆల్ అని సెలెక్ట్ చేశారంటే నేను చేసే ప్రతి ఒక్క వీడియో నోటిఫికేషన్ మీకు వచ్చేస్తుంది. ఓకే, మరి ఫస్ట్ దోశలు స్టార్ట్ చేసే ముందు వాటి స్టఫింగ్ కోసం నేను ఆలూతో మసాలా కర్రీ ఎలా తయారు చేసుకోవాలో ఇప్పుడు నేను చూపిస్తున్నాను. ఫస్ట్ అయితే ఇక్కడ నేను ప్యాన్ పెట్టేసుకొని కొద్దిగా హీట్ అయ్యాక 3 టేబుల్ స్పూన్స్ ఆయిల్ని వేసి హీట్ చేసుకుంటున్నాను. ఆయిల్ వేడెక్కాక 1 టీ స్పూన్ జీలకర్ర, అలాగే 1 టీ స్పూన్ ఆవాల్ని కూడా మనం యాడ్ చేసేసుకుందాం. ఇప్పుడు చిటికెడు పసుపుని కూడా వేసుకొని మనం మిక్స్ చేసేసుకుందాము. అండ్ నెక్స్ట్ ఇక్కడ వచ్చేసి పచ్చిమిర్చిని మిక్సీ పట్టేసుకొని నేను ఇక్కడ యాడ్ చేసుకుంటున్నాను అండి, ఒక 4-5 పచ్చిమిర్చి. సో ఇలా పచ్చిమిర్చి పేస్ట్ కూడా యాడ్ చేసుకున్నాక మనం చక్కగా మిక్స్ చేసేసుకోవాలి. నెక్స్ట్ ఇప్పుడు కొద్దిగా మనం చిన్నగా చాప్ చేసుకున్న ఆనియన్స్ని యాడ్ చేసుకోవాలి. నేనైతే ఒక మీడియం సైజ్ చిన్న ఉల్లిపాయలని తీసుకొని యాడ్ చేసుకున్నాను. అండ్ అలాగే నెక్స్ట్ కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ వేసి చక్కగా అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన మొత్తం పోయేదాకా మనం ఇలా ఫ్రై చేసుకోవాలి. సో అలా ఫ్రై చేసుకున్నాక చిన్నగా కట్ చేసి పెట్టుకున్న ఒక 2 టమాటోల్ని మనం యాడ్ చేసేసుకొని మిక్స్ చేసుకొని మగ్గనిచ్చుకోవాలండి. చక్కగా అది మొత్తం మెత్తగా అయ్యేదాకా మనం మగ్గనిచ్చుకోవాలి. అండ్ ఇప్పుడు మనం టేస్ట్కి తగిన ఉప్పు కారంని యాడ్ చేసుకోవాలి. సో ఇలా యాడ్ చేసుకొని చక్కగా మనం మిక్స్ చేసేసుకుందాం. ఇప్పుడు మనం ఉడికించి మ్యాష్ చేసి పెట్టుకున్న బంగాళదుంపల్ని ఇందులోకి యాడ్ చేసుకోవాలి. సో ఇలా యాడ్ చేసుకున్నాక మనం పోపు పెట్టుకున్నవన్నీ ఈ బంగాళదుంపలకి ఆ మసాలాలన్నీ పట్టేటట్టు మనం చక్కగా మిక్స్ చేసుకోవాలి. అలాగే ఈ బంగాళదుంప కూడా మనకు మెత్తగా అవ్వాలి అన్నమాట. సో కర్రీ కోసం సపరేట్గా కొద్దిగా పక్కన తీసి పెట్టేసుకుంటున్నాను. అండ్ ఇంకా కొంచెం ఉంది కదా, అందులోకి వాటర్ వేసి కొంచెం కన్సిస్టెన్సీ లూజ్గా అవ్వడం కోసం వాటర్ వేసేసి నేను మ్యాష్ చేసేసుకుంటున్నాను అనమాట, ఇలా ఒక పప్పు గిత్తి సహాయంతో. సో ఇలా మ్యాష్ చేసుకున్నామంటే ఇది మనకు దోశకు మసాలా పర్ఫెక్ట్గా సూట్ అయిపోతుంది. నెక్స్ట్ ఇక్కడ నేను దోశ బ్యాటర్ తీసుకొని అందులో కొద్దిగా ఉప్పు అలాగే కొద్దిగా సోడా పొడిని యాడ్ చేసుకొని మనకు దోశ బ్యాటర్ రెడీ చేసుకుంటున్నాను అండి. సో అండ్ ఈ కన్సిస్టెన్సీ కూడా చూపిస్తున్నాను. కొద్దిగా వాటర్ వేసుకుంటే లూజ్ అవుతుంది కదా, మరి గట్టిగా ఉన్నా కూడా దోశలు పర్ఫెక్ట్గా రావు కాబట్టి. సో దోశ బ్యాటర్ రెడీ అయిపోయింది. ఇప్పుడు నేను ప్యాన్ పెట్టేసుకొని హీట్ చేసుకుంటున్నాను అనమాట. ఫస్ట్ ఇప్పుడు నేను మీకు చూపించబోయేది ఉల్లికారం దోశ. సో ఈ దోశకి మనం ఏమేమి ఇంగ్రీడియంట్స్ యాడ్ చేయాలన్నది ఇప్పుడు చూద్దాం. ఫస్ట్ అయితే దోశ వేసేసుకున్నాక చుట్టూ ఒక 2 టేబుల్ స్పూన్స్ దాకా ఆయిల్ని ఇలా స్ప్రెడ్ చేసుకోవాలి. అలాగే నేను ఇక్కడ ఉల్లిపాయ కారంని రెడీ చేసి పెట్టుకున్నాను. దీన్ని చాలామంది రెడ్ చట్నీ కూడా అంటూ ఉంటారు. ఎవరికైనా ఈ రెడ్ చట్నీ రెసిపీ కావాలంటే నేను మళ్ళీ ఇంకొక వీడియో చేస్తాను. సో ఇలా రెడ్ చట్నీ మొత్తం మనం స్ప్రెడ్ చేసేసుకోవాలి దోశ పైన. నెక్స్ట్ ఇప్పుడు మనం చిన్నగా చాప్ చేసి పెట్టుకున్న ఆనియన్స్ని మనం దోశ పైన స్ప్రెడ్ చేసేసుకుందాం. అలాగే చిట్ల పొడి ఉంటుంది కదా, పప్పుల పొడితో తయారు చేస్తారు ఇది కూడా. సో దీన్ని కూడా ఇలా మనం స్ప్రెడ్ చేసేసుకోవాలి దోశ పైన. సో దోశ చక్కగా వేగిపోయాక ఇలా మనం ఫోల్డ్ చేసి సర్వ్ చేసేసుకుంటే అయిపోయింది. ఇంట్లోనే చక్కగా మనం ఉల్లికారం దోశ రెడీ చేసేసుకున్నాం కదా. ఓకే ఫ్రెండ్స్, మరి మనం ఇప్పుడు నెక్స్ట్ రెసిపీ ఏంటో చూద్దాం. నెక్స్ట్ ఇప్పుడు నేను ఇక్కడ పన్నీర్ బటర్ మసాలా దోశ వేసేస్తున్నాను. ఓకే, మరి ఇప్పుడైతే మనం ఫస్ట్ దోశ వేసేసుకుందాము. ఇలా దోశ వేసేసుకున్నాక ఒక్కొక్కటిగా ఇంగ్రీడియంట్స్ యాడ్ చేసుకుందాం. సో పొటాటో మసాలా నేను ఇందాక రెడీ చేసి పెట్టుకున్నా కదా, ఆ పొటాటో మసాలా అలాగే రెడ్ చట్నీ కూడా మనం ఇలా యాడ్ చేసేసుకొని స్ప్రెడ్ చేసుకోవాలి. నెక్స్ట్ ఇందులో మనం క్యాప్సికమ్ని చిన్నగా కట్ చేసి పెట్టుకోవాలి. ఆ క్యాప్సికమ్ని కూడా యాడ్ చేసుకోవాలి. అలాగే ఉల్లిపాయ ముక్కల్ని చిన్నగా కట్ చేసుకొని యాడ్ చేసుకోవాలి. నెక్స్ట్ టొమాటో చిన్న ముక్కలుగా కట్ చేసి పెట్టుకున్నాం కదా, ఆ టొమాటో స్లైసెస్ని కూడా మనం ఇక్కడ యాడ్ చేసేసుకుందాం. ఇలా యాడ్ చేసుకున్నాక ఇందులో నేను ఒక 1 టేబుల్ స్పూన్ సాస్ని యాడ్ చేస్తున్నాను. అలాగే పన్నీర్ని యాడ్ చేసుకుంటున్నాను. సో ఇలా నా దగ్గర పన్నీర్ క్యూబ్స్ ఉన్నాయన్నమాట. ఆ క్యూబ్స్ని నేను ఇలా గ్రేట్ చేసి వేసుకుంటున్నాను. మీకు ఒకవేళ క్యూబ్సే యాడ్ చేసుకోవాలనిపిస్తే ఆ క్యూబ్సే మీరు యాడ్ చేసేసుకోవచ్చు. బట్ గ్రేట్ చేసి వేసుకుంటేనే మీకు ఆ ఫ్లేవర్ అనేది చక్కగా తెలుస్తుంది. సో ఇక్కడ నేను ఇప్పుడు చీజ్ స్లైసెస్ని ఇలా యాడ్ చేసుకుంటున్నాను. మీ దగ్గర కనుక స్లైసెస్ లేకుండా ఇలా గ్రేట్ చేసుకునేలాగా చీజ్ ఉంటే
బాగుంటుంది. సో అలాంటిది ఎక్కువ ప్రిఫర్ చేయండి ఈ స్లైసెస్ కన్నా. మనకు అప్పుడు ఈజీగా అవుతుందన్నమాట ప్రాసెస్, మిక్సింగ్ ప్రాసెస్ అనేది. సో మొత్తం ఇలా మనం వేసుకున్న ఇంగ్రీడియంట్స్ అన్ని చక్కగా మిక్స్ చేసేసుకోవాలి. మనం ఇలా మిక్స్ చేసుకునే లోపు కింద మనకు దోశ అనేది పర్ఫెక్ట్గా కుక్ అయిపోతుందండి. సో ఇలా దోశ మొత్తం చక్కగా వేగిపోయాక దీన్ని ఇలా రోల్ చేసుకొని కట్ చేసేసుకుంటున్నాను దోశ. సో మీరు దోశ ప్యాలెస్లో దోశ వెరైటీస్ చేసే స్ట్రీట్ సైడ్ షాప్స్లో మీరు అలా చూస్తుంటారు కదా, దోశలు ఇలా కట్ చేసి గార్నిష్ చేస్తుంటారు. సో మనం కూడా ఇంట్లో ఈ చెక్క అలాగే చేసుకోవచ్చు అనమాట. అండ్ ఒకటి గుర్తుపెట్టుకోండి, ఇలా ఇంగ్రీడియంట్స్ చాలా వేసి మనం చేసే ప్రాసెస్లో దోశ సిమ్లోనే కుక్ అవ్వాలి. మీడియం ఫ్లేమ్లో కూడా పెట్టుకోకూడదు. ఓన్లీ సిమ్లోనే మనం దోశస్ అన్నీ కుక్ చేసుకోవాలి. సో చూసారు కదా, ఎంచక్కగా పన్నీర్ బటర్ మసాలా దోశ కూడా మనకి రెడీ అయిపోయింది. నెక్స్ట్ దోశ ఏంటి అని అంటే పిజ్జా దోశ అండి. ఎస్, పిజ్జా దోశ కూడా చాలా చాలా టేస్టీగా చాలా బాగుంటుంది. సో ఫస్ట్ అయితే ఇక్కడ మనం దోశ వేసేసుకున్నాము. ఇందులో ఒక 1/2 టేబుల్ స్పూన్ బటర్, అలాగే 1 టేబుల్ స్పూన్ రెడ్ చట్నీని కూడా వేసుకొని స్ప్రెడ్ చేసుకోవాలి. అలాగే ఒక 2 టేబుల్ స్పూన్స్ ఆలు మసాలాని కూడా వేసుకొని మనం ఇప్పుడు అన్నీ కలిసి స్ప్రెడ్ చేసేసుకుందామండి. సో గుర్తుంది కదా, ఓన్లీ సిమ్లో మాత్రమే మనం ఈ దోశలు కుక్ చేసుకోవాలి. అప్పుడే పర్ఫెక్ట్గా వస్తుంది అండ్ ఖచ్చితంగా మనం బయట తిన్న టేస్టే ఉంటుంది. సో ఇప్పుడు మనం చిన్న చిన్నగా కట్ చేసి పెట్టుకున్న క్యాప్సికమ్, అలాగే చిన్న చిన్నగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కల్ని కూడా యాడ్ చేసేసుకుందాం. అలాగే ఈ రెసిపీలో మనం క్యారెట్ని చిన్న చిన్నగా గ్రేట్ చేసుకొని వేసుకోవాలి. అలాగే ఒక 2-3 చిన్న చిన్న కట్ చేసుకున్న పచ్చిమిర్చి, టొమాటో కూడా స్ప్రెడ్ చేసేసుకోవాలి. సో అలా స్ప్రెడ్ చేసుకున్నాక చిన్న చిన్నగా కట్ చేసి పెట్టుకొని మనం కొత్తిమీరని కూడా స్ప్రెడ్ చేసుకోవాలి. అలాగే కొద్దిగా గరం మసాలాని కూడా మనం స్ప్రెడ్ చేసుకుందాం. ఇప్పుడు ఒక 1 టేబుల్ స్పూన్ దాకా సాస్ని కూడా యాడ్ చేసుకుందాం. సో ఇలా అన్ని ఇంగ్రీడియంట్స్ యాడ్ చేసుకున్నాక అన్ని ఇంగ్రీడియంట్స్ని చక్కగా మిక్స్ అయ్యేటట్టు మనం కలుపుకొని దోశ పైన పర్ఫెక్ట్గా ఈక్వల్గా స్ప్రెడ్ చేసేసుకోవాలి అనమాట. మనకి ఇలా స్ప్రెడ్ చేసుకున్నప్పుడే దోశ తినేటప్పుడు అన్ని చోట్ల మనకు కరెక్ట్ మసాలా అనేది మనకు తగులుతుంది కదా. సో అందుకోసమని అన్ని ప్లేసెస్లో ఈక్వల్గా సెట్ చేసుకోవాలి. సో ఇప్పుడు ఇక్కడ నేను చీజ్ని యాడ్ చేసుకుంటున్నాను. ఈ చీజ్ని కూడా ఎలా యాడ్ చేసుకుంటున్నాను అంటే మనం పిజ్జా స్లైసెస్ని ఎలా కట్ చేసుకుంటామో సో ఆ ప్లేసెస్లో అంటే ఒక స్లైస్కి ఒక పిజ్జా స్లైస్ వచ్చేటట్టు నేను ఇక్కడ వేసుకుంటున్నాను అనమాట. ఇలా వేసేసుకున్నాక చీజ్ కొద్దిగా మెల్ట్ అయ్యేంత వరకు మనం ఇలా మిక్స్ చేసుకుంటూ ఉండాలి. సో అలా మిక్స్ చేసుకునే లోపు మన కింద దోశ కూడా పర్ఫెక్ట్గా కుక్ అయిపోయింది. సో మనం ఇలా పిజ్జా స్లైసెస్ని కట్ చేయడం కోసం ఇలా కట్ చేసుకుంటున్నాను. నేను ఇక్కడ 4 పీసెస్ రెడీ చేశాను అండి. సో 4 పీసెస్ రెడీ చేసి ఇలా ఫోల్డ్ చేసి చక్కగా మనం కూడా స్ట్రీట్ స్టైల్లో సర్వ్ చేస్తున్నట్టు సర్వ్ చేసేసుకున్నాం కదా. ఇదండి పిజ్జా దోశ. సో నెక్స్ట్ ఇక్కడ నేను మీకోసం ఎగ్ దోశ శాండ్విచ్ని చూపించబోతున్నాను. సో ఇలా మనం దోశ వేసేసుకొని అందులో ఒక 2 టేబుల్ స్పూన్ సాస్ని వేసుకోవాలి. అలాగే గ్రీన్ చట్నీని యాడ్ చేసుకోవాలి. ఈ గ్రీన్ చట్నీ ఎలా చేయాలి అంటే పచ్చిమిర్చి, పుదీనా, కొత్తిమీర 3 కలిపి మనం మిక్సీ పట్టేసుకుంటే గ్రీన్ చట్నీ. ఇప్పుడు నేను ఇక్కడ కొద్దిగా బటర్, అలాగే కొద్దిగా కట్ చేసి పెట్టుకున్న ఉల్లిపాయ ముక్కల్ని కూడా యాడ్ చేసుకుంటున్నాను. అలాగే నెక్స్ట్ కొద్దిగా కొత్తిమీరని కూడా మనం స్ప్రెడ్ చేసుకోవాలి. అలాగే చిన్న చిన్నగా కట్ చేసి పెట్టుకున్న టొమాటో ముక్కల్ని కూడా మనం దీనిపైన స్ప్రెడ్ చేసేసుకోవాలి. అలాగే చిన్న చిన్న క్యాప్సికమ్ని కూడా మనం స్ప్రెడ్ చేసేసుకోవాలి. నెక్స్ట్ ఇక్కడ నేను ఒక చిటికెడు గరం మసాలాను కూడా దోశ మొత్తం స్ప్రెడ్ చేసుకుంటున్నాను. సో అలా స్ప్రెడ్ చేసుకున్నాక మొత్తం మనం మళ్ళీ మిక్స్ చేసుకోవాలి. అండ్ ఈ దోశ వెరైటీస్ అన్నీ ఏం లేదండి, చాలా చిన్న చిన్న చేంజెస్ చేసుకుంటే మనకు డిఫరెంట్ కైండ్స్ ఆఫ్ దోశ వెరైటీస్ అన్నీ వచ్చేస్తాయి. సో నెక్స్ట్ ఇక్కడ నేను మళ్ళీ రెడ్ చట్నీ యాడ్ చేసుకుంటున్నాను అనమాట. సో ఈ రెడ్ చట్నీ కూడా వేసేసుకున్నాక మనం మళ్ళీ అన్ని ఇంగ్రీడియంట్స్ మిక్స్ అయ్యేటట్టు మిక్స్ చేసుకోవాలి. అండ్ జాగ్రత్త, అన్ని ఇంగ్రీడియంట్స్ మిక్స్ చేసుకునేటప్పుడు మీరు దోశలు విరగొట్టుకోకండి. సో ఇలా అన్ని ఇంగ్రీడియంట్స్ యాడ్ చేసేసుకున్నాక మనం బటర్ని ఇంకొకసారి యాడ్ చేసుకుంటున్నాం. అక్కడ ఓన్లీ 1/2 స్పూన్ బటర్ వేసుకున్నాను కాబట్టి ఇక్కడ నేను ఇంకొక 1/2 స్పూన్ బటర్ వేసుకుంటున్నాను. అలా బటర్ని మొత్తం స్ప్రెడ్ చేసుకున్నాక ఒక 2 ఎగ్స్ని నేను ఇక్కడ పగలగొట్టి వేసేసుకుంటున్నాను అనమాట. శాండ్విచ్ అని చెప్పా కదా, అందుకోసం అనమాట. ఒక లేయర్ ఏమో మీకు దోశ బ్యాటర్ వస్తుంది, ఇంకొక సైడ్ లేయర్ ఏమో మీకు ఎగ్ వస్తుంది.
సో ఇప్పుడు మనం ఇలా చేసుకున్నాక ఒక 2 మినిట్స్ తర్వాత దాన్ని ఫ్లిప్ చేసుకొని అవతల సైడ్ ఎగ్ కూడా కాలేటట్టు మనం కుక్ చేసుకోవాల్సి ఉంటుంది. సో అటు సైడ్ మనం ఆల్రెడీ బటర్ని అప్లై చేసేసుకున్నాం కదా. సో ఇటు సైడ్ దోశకు కూడా నేను ఒక 1/2 టేబుల్ స్పూన్ బటర్ని యాడ్ చేసుకుంటున్నాను. సో ఇలా 1 మినిట్ కుక్ అయిపోయాక చూడండి చక్కగా 2 సైడ్లు కుక్ అయిపోయాయి కదా. ఇప్పుడు వీటిని మనం శాండ్విచ్ స్టైల్లో కట్ చేసేసుకొని సర్వ్ చేసుకుంటే ఎంచక్కా మనకు కూడా ఎగ్ దోశ శాండ్విచ్ అనేది రెడీ అయిపోయింది. సో చూసారు కదా టేస్టీగా ఇంట్లోనే మనం ఎన్ని రకాలు తయారు చేసుకోవచ్చు. సో ఫ్రెండ్స్ ఈ అన్ని రెసిపీస్ కనుక మీకు నచ్చినట్టయితే తప్పకుండా ట్రై చేయండి. అండ్ అలాగే మీకు ఎలా వచ్చింది అన్నది నాకు కామెంట్ బాక్స్లో పెట్టడం మాత్రం అసలు మర్చిపోకండి. సో ఫ్రెండ్స్ లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ కూడా చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అసలు మర్చిపోకండి. స్టే ట్యూన్ ఫర్ ఉత్తప్పం రెసిపీస్.